บัดนี้ก็สิได้เทศน์แหล่ในเรื่องมัฏฐกุณฑลี หรือว่าเศรษฐีขี้ถี่ บัดว่าแทงใจโยมขออภัยแน่เด้อเจ้า บัดว่าเทศน์บ่เข้าในดวงใจอภัยก่อน พวกลูกหลานนี่เป็นนักเทศน์แหล่บ่ทันได้โด่งดัง ขอฝากตัวอีกครั้งอย่าฟ้าวโห่ทั้งเสียง เทศน์บ่ดีกะอย่าพานให้โยมฟังเอาเรื่อง คงบ่เปลืองเวลาเจ้าศรัทธาเฮาให้ฟังก่อน เทศนาธรรมมื้อนี้ เรื่องมัฏฐกุณฑลี หรือว่าเศรษฐีขี้ถี่ เป็นจั่งใดกะสิแจ้งแถลงแหล่ดอกสู่ฟัง คุณโยมเอ๋ย ยังมีครอบครัวเศรษฐีอยู่ครอบครัวหนึ่ง มีหัวหน้าครอบครัว มีชื่อว่าอทินนกะปุพพกพราหมณ์ ลาวนั้นเป็นเศรษฐี แต่หากขี้ถี่ลื่นบ้าน ไผสิเว้าก็บ่ฟัง มีภรรยาชื่อว่าพามณี มีบุตราน้อยคนเดียวของพ่อแม่ มีนามว่ามัฏฐกุณฑลี สำหรับตำแหน่งหน้าที่ของเฒ่าแม่พามณี มอบตำแหน่งนี้ให้ทางพระอาจารย์พนมราช ปิยะสีโล ธรรมาสน์กลาง ให้ลาวเล่นเป็นแม่ เป็นนางพามณี สำหรับตำแหน่งหน้าที่ของมัฏฐกุณฑลี มอบตำแหน่งนี้ให้ทางพระอาจารย์สุริยันเสียงพิณ รับตำแหน่งหน้าที่ของลูกชายเศรษฐี หรือว่ามัฏฐกุณฑลี สำหรับเจ้าหูลูกหัวหลาน มีปัญญาน้อยถอยปัญญาลง รับหน้าที่ของท่านเศรษฐี มื้อนี้เล่นเป็นพ่อของมัฏฐกุณฑลี เรื่องราวสิเป็นไปจั่งใดนั้น ขอเชิญญาติเชิญโยม สาธุชนทั้งหลาย คอยสดับรับฟังในเรื่องเศรษฐีขี้ถี่เป็นลำดับสืบต่อไป ณ วโรโอกาสบัดนี้ ขอมอบตำแหน่งหน้าที่ของนางพามณี ให้พระอาจารย์พนมราช ปรารภเป็นองค์แรก กราบนิมนต์ครับ สืบลำดับพระสัทธรรมเทศนาพุทธวโรโอกาสบัดนี้ อาตมาภาพผู้ได้รับแร่ซึ่งญาจารคำสมุทรสมัญญาชันทานานุมัติ จากพระเดชพระคุณธรรมาสน์นุ่นท่านได้มาโยกโยนโอนตำแหน่งให้อาตมาภาพ ได้รับตำแหน่งหน้าที่ของผู้เป็นมารดา ชื่อว่าพรามณี บัดนี้หน้าที่นั้นได้เวียนวกตกมาถึงอาตมาภาพเป็นที่เรียบร้อยแล้ว เพื่อไม่ให้เป็นการเสียเวลาก็จะได้จับสำเนา เข้าสำนวนทวนบุพประโยคของตนเองสืบต่อไป มีเนื้อในใจความว่า ณ บัดนี้จะได้เริ่มต้นหน้าที่ของนางพามณี อทินนปุพพโก พามโน เป็นชื่อผัวดอกของข้อย ยังมีบุตรตาน้อยคนเดียวดอกงามยิ่ง ความเป็นจริงพ่อแม่ฮักลูกน้อยเสมอยิ่งดังหน่วยตา เดี๋ยวนี้บุตราน้อย 16 ปีเจริญใหญ่ แม่ยายเอ๋ย เฒ่าอทินนกพราหมณ์จักว่าเป็นจั่งใด ทั้งขี้ถี่กะลื่นบ้าน ไผสิเว้าก็บ่ฟัง คนโลดซังลาวเบิดบ้าน คอบว่าลาวขี้ถี่ มื้อนี้โอกาสดีจึงได้เอิ้นลูกน้อยมาจ่าเว้ากล่าวสอนเบิ่งก่อนนะ มานี่จักคราวเบิ่งก่อนนะ มัฏฐกุณฑลีลูกที่รักของแม่ มาหาแม่เบิ่งก่อนนะลูกหล่า แม่นี่มีกิจการจั่งกล่าววอนจ่าเว้า มาหาแม่จักคราวแน่เถาะลูกที่รักของแม่ มัฏฐกุณฑลีลูกหล่า นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สัพพะทานัง ธัมมะทานัง ชินาติ บัดนี้อาตมาภาพได้รับแล้วซึ่งหน้าที่ของมัฏฐกุณฑลี บัดนี้เพื่อไม่เป็นการเสียเวลา อาตมาภาพจะหยิบยกเอาหน้าที่ของตนดำเนินตามนิทานสืบต่อไป ก็มีนักกาลบัดนี้แล เป็นมัฏฐกุณฑลี เป็นลูกชายเพิ่นได้ย้ายบัดเนี่ย เอา กล่าวถึงลูกชายหล่าคนเดียวของพ่อแม่ ฟังกระแสวาดเว้ามารดาเอิ้นเฮียกขาน แม่มีการแม่จั่งเอิ้นฮ้องเฮียกขานไข มีอันใดน้อมารดาจั่งได้ทันบุตราน้อย แม่เอิ้นข่อยมาหยังให้ชี้แจง ขอให้แม่แถลง ลูกยินดีรับใช้ลูกมาแล้ว คุณแม่ครับ คือจั่งซี้ดอกลูกหล่าเอ้ย ที่แม่เอิ้นลูกเอิ้นเต้ามานี่ สิบอกหลังสั่งสอนใหญ่เป็นบ่าวมาแล้ว หล่อบ่แม่ หล่ออยู่หล่าเอ้ย หล่อได้พ่อคือหล่อได้แม่ ก็พ่อ หล่อได้พ่อหังผู้ดีได้แม่ ซ้ำกันคนละครึ่งต้นเนาะ เอากะจั่งซั่นเลียดพ่อกับแม่ลูกหล่าเอ้ย แต่ว่าจั่งซี้เด้อเฒ่า เอิ้นลูกเอิ้นเต้ามาสอนว่าติ เอิ้นลูกเอิ้นเต้ามาสอนเรื่องหน้าตา กับผู้ดีคนละครึ่ง พ่อกับแม่ก็แม่นอยู่ดอกลูกหล่า แต่ว่านิสัยนี่ติ นิสัยไผกับนิสัยไผแม่ เอานิสัยนี่ล่ะลูกหล่า คำว่านิสัยที่แม่เอิ้นมานี่ ย้านเจ้าเฮ็ดโตคือพ่อเจ้าซะเด้อเดี๋ยวนี้ลูกหล่า อย่าใส่เฮ็ดนิสัยคือพ่อเจ้าเด้อหล่า มันบ่ดีเด้อเฒ่า อีพ่อเราเป็นจั่งใดมาสร้างว่าแท้คุณแม่ครับเดี๋ยวนี้ โอ้ย แม่บ่อยากเว้าเรื่องพ่อของเจ้า เรื่องขี้ถี่กะเบิดบ้านเบิดเมืองลูกหล่าเอ้ย คันเว้ามาส่ำขายหน้าพ่อเจ้าซะเด้อเดี๋ยวนี้ลูกหล่า สร้างว่าแท้ เจ้าสิมีแนวเว้ากับลูกกับเต้า สอนจั่งใดก็ลองเว้าเบิ่งกันนะอีแม่ คือจั่งซี้ดอกหล่าเอ้ย แม่สิบอกหลังสั่งสอนใหญ่เป็นบ่าวแล้วจั่งซี้ เห็นคุณครูรู้จักไหว้ เห็นคุณนายรู้จักถ่อม เห็นพระสงฆ์องค์ข้าเจ้า ให้ฮู้จักกราบไหว้ อย่าแข็งดื้อคือตังตอ มื้อวานนี่แม่สิเว้าเรื่องพ่อเจ้าสู่ฟังลูกหล่าเอ้ย อีพ่อเราเป็นหยัง เอา ไทบ้านเขาเจ้ามาแผ่ข้าวลูกหล่าเอ้ย เขาเจ้าสิเฮ็ดบุญบั้งไฟ ครับ เขียนป้ายใหญ่มึงเกิ่งติดหน้าเฮียนไว้นั่นนะ ที่นี่กำลังกักตัวห้ามเข้าใกล้พะนะ ตินึกว่าที่นี่หมาดุมันติ บ่ ขนาดบ่เจ็บป่วยไข้แนวใดจักอันจักอย่างลูกหล่า โตใหญ่มึงเกิ่ง ย้านแต่คนมาขอซะเด้อเดี๋ยวนี้ลูกหล่าเอ้ย แม่ก็เลยย้านลูกย้านเต้าเฮ็ดคือพ่อซะเด้ แม่ก็เลยสิสอนซะเด้บัดนี้ลูกหล่าเอ้ย ฟังแม่เว้า ฟังแล้วก็เฮ็ดนำทำตาม อย่าสิเฮ็ดคือนิสัยของพ่อเจ้าเด้อหล่าเด้อ ครับ สอนลูกจากเขาก็แม่ใหญ่ ย้านมันขี้ถี่คือพ่อมัน บัดนี้นะ บุตตาคีวีตันหักลูกน้อย เปรียบคือเสือกผูกคอ พ่อแม่เพียงเพียรถนอม หากดังตาดอกสองกามนะ เขตน้ำแหวนเขตน้ำซอย กันพลอยนิดอาราม ข้ากำเอ้ย บ่ต้องห่วงนอกบุตรา ย้านแต่ลูกดอกลื่นคอ ดอกของเขาสิเก้ามอง อันว่าลูกลูกนี้มีอยู่ตั้งหลายอัน คำเอ้ย ลูกบันไดนั้นมีคุณ กันขึ้นเฮียนลงใด อย่าคือลูกบันได ไผมาเขากะคือละ หาหลังเกลือ หาหลังเพียง ตีนเขานั้นเหยียบขี้ไก่ หาเจ้าทำชั่วดอกลงไป มีแต่คนสิเหยียบย่ำดอกเติมซ้ำเติมทวี ลูกคิดขอว่านี่ดีแน่ ตั้งแต่ดอกแขนควาย ว่าอย่างดีกะแขนงัว บ่อาจเอาไปแขนสร้างนะ ลูกโป่งลางเสียงดังก้อง ไผได้ยินกะสมชอบ แขนแต่คอน้อสร้าง งัวควายนั้นเพิ่นบ่แขน ลูกที่กัดลูกที่แอ่น พ่อแม่ดอกมารดา บ่แม่นหมากะสุนัข อวดกะเยือมดอกฟันแขนนะ ลูกคำเอ้ย นอกจากลูกที่ดีแล้ว คำเอ้ย อย่าเป็นลูกปอกหลอกพ่อแม่ มันบ่ดีแท้ๆ จำไว้ดอกใส่ใจ อ้าว คำเอ้ย เปิ้นว่าลูกปอกพ่อแม่กะบ่ดี ลึกพ่อแม่กะขี้ร้าย ยอมเสียเสื้อดอกสาดซ้าย มันสิเสียซึ่งชาย ซ้ำตระกูลดอกเสียนานนะ ธรรมดา นอ ชอช้าง กุญจะรู้ ต้องโตใหญ่ สิ่งใดมีประโยชน์ดี แนวใดมีประโยชน์ ย้อนดอกตัวเจ้าให้กระทำ แนวใดคนสิตื่มซ้ำ กะเหยียบย่ำทวีคูณ ต้นหัวเอ่ยดอกคำแพง หมื่นกิโลไอ้ไก่เวนนะ เห็นคุณครูรู้จักไหว้ เห็นคุณนายรู้จักค้อม เห็นพระสงฆ์องค์เณรรู้จักกราบไหว้ อย่าแข็งถือดอกดังต่อ พ่อแม่เอิ้นรู้จักครับ รู้จักผม อันคารมวาจาไอ้ม่วนหูคือชาวบ้านดะ รู้จักการงานสร้างสงเคราะห์คณะฝูงลูกคำเอ้ยดะ อ้าว รู้จักการงานสร้างขยันตามซอยพ่อแม่ ญาติพี่น้องมาแวะ ให้ฮู้จักกะรับต้อน กันเรียนรู้อ่านวิจารณ์ เฮาอยู่รวมเพื่อนบ้าน จงสงเคราะห์คณะฝูง เฮือนต่ำเป็นเฮือนลุง ให้จื่อจำเอาเด้อล่ะ เฮือนสูงแม่นเฮือนป้า อ้าวอาให้เจ้าแวะ อันคนเฒ่าคนแก่ อันคนเฒ่าคนแก่และผู้เฒ่าสอนเจ้าให้จื่อเอา อย่าทำโตคือนอพ่อเจ้าทั้งขี้ถี่กะเบิดเมือง เอาแต่งานเจ้าของเอง ผู้อื่นข้านบ่มีเว้า มื้อวานนี้ไทบ้านไกลเพิ่นได้มาขอข้าว เพิ่นมาขอเงินเอา พ่อเจ้าอูบมาใส่ ผู้นี้เป็นตาฮ้ายบ่ลูกหล่ะ บ่แม่น ใส่โซ่อยู่แท้ๆ ก็ยังปล่อยโซ่อูบหมาไล่ใส่เพิ่นผู้นี้เฒ่า เป็นฮ้ายคักเนาะ อีพ่อก็ได้เนาะ ลูกคำเอ้ย ไผมาเฮือนเฮากะซัง ไผมาแวะเฮากะหน้าบูดเบื้อง บ่เคยยิ้มดอกทอใย ตั้งแต่ผ้าขาดเฮากะเก็บเสียงไว้ ไผกะนายซังเฮา ข้าวบ่กินเต็มพุง จ่งไว้ขายโพดหลายหายนะ ไผกะนบให้เฮาตาย คนขี้ตักมักได้ หมู่มาชวนนอไปใส่ เฮากะบอกว่าเฮาป่วย เขาเจ้าไปบอกประชุม เฮากะว่าตะเก็บป่วยไข้ย้านติดโควิด กะบ่ไปนำเขาซะเด้เดี๋ยวนี้เฒ่าเอ้ย ย้านตะออกเงิน ย้านตะเสียเงิน เป็นจังซั่นติ ลูกคำเอ้ย ตั้งแต่อาบน้ำ กะอาบมื้อละบวย คิดเบิ่งโลด โพด มันสิหลอนย้อนบ่ จังได๋หลอน โอ้ย ตั้งแต่พ่อเจ้าอาบน้ำ กะอาบมื้อละบวย พระเพิ่นมาบิณฑบาตเช้า เฮาเข้าลี้อยู่สวนแก่ ของเต็มเฮือนมีบ่แพ้ เพิ่นมาแผ่บ่จากทาน เขาจึงขนานนำเฮา เขาจึงเล่าขนานดอกนามเฮาว่าเฮานอเต็มบ้านดะ เฮาบ่เคยดอกให้ทาน เขาจึงพากันเอ่อละ อทินนานุปุปะกันสิเว้าอ่าน หมายความว่าผู้บ่เคยดอกให้ทาน แต่ก่อนการดอกก่อนกี่ตกมาฮอดดอกมื้อนี้ ไปถามนี่ดาแต่เขาคำเอ้ยนะ นี่ละนอคำนอ อย่าทำโตคือพ่อเจ้า กินของเก่ารู้จักหา รู้จักกินรู้จักทาน อย่าขี้แพงดอกเป็นหาย คนสินบให้เฮาตาย จงจำเอาคำแม่ว่า โปรดเชื่อคำนอมารดาเด้อนอลูกแก้ว ดอกฟังแล้วนะ ให้จื่อเอานั่นละเด้อ ลูกคำเอ้ย โอ้เอ้ย นั่นแล้วนะ นี่ล่ะนิสัยส่วนโตของพ่อเจ้ามันเป็นจังซั่นตั๊วล่ะเอ้ย อย่าสิเฮ็ดนำทำตาม อย่าสิเอานิสัยพ่อเจ้ามาใส่เป็นเด็ดขาดเด้อล่ะเด้อ แม่ แม่ เออ เจ้าเหลียวหน้าเหลียวหลังแน่ เว้าหยังก็ได้ แม่นหยัง เอ้า เหลียวไปทางซ้ายมือเจ้าเห็นผู้ใดอยู่หั่น เอ้า พ่อเจ้ามาทางหลัง ณ วโรโอกาสบัดนี้อาตมาภาพ จะได้ดำเนินหน้าที่ของท่านเศรษฐีที่มีนามว่าอทินนบุพกพราหมณ์ สืบต่อไปดังเนื้อในใจความว่า ใหญ่เอ้ย ไปย่างเลาะบ้านมา ไปหาเก็บเงินดอก มาฮอดเฮือนคือได้ยินเสียงเมียเว้าเมียจ่ม เมียเว้าปืนข่อยกับลูกชาย ปาด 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 โธ่ เฒ่าอันนี้ เจ้ามาเว้าพื้นข่อยคักแท้ เฒ่าอันนี้เอ้ย ข่อยบ่อยู่ ซ้ำมาเว้าพื้นข่อยจังซี้ เอา มาแต่หึงแล้วแม่ใหญ่ ข่อยคาแต่สอนลูกสอนเต้า บ่ได้เหลียวซ้ายเหลียวขวา โอ้ย อันที่ข่อยเว้ากับลูกกับเต้า มันก็แม่นความจริงพ่อเฒ่าเอ้ย เป็นหยังไทเฮือนเดียวกันเว้าจังซี้ ได้ยินไวดอกคักแน่ แนวว่าคนขี้ถี่ ถ้ายกเถินบัดแล่นลี้ เมียเว้าหากได้ยิน ศีลบ่เอา ธรรมบ่เข้า เพิ่นมาขออีหยัง เจ้าก็แล่นเข้าไปตั้งแต่ส้วมถ่าย นี่ล่ะเนาะ เพิ่นว่าเฒ่าหูหวาย สอนลูกแน่ก็บ่ได้ ตาก กึ่งซ้ำปอบสิง กะสิแม่นเจ้านี่ล่ะเฒ่าขี้ถี่ พุ้นน่ะ คันเว้าขึ้น โอ้ย เฒ่าอันนี้เอ้ย เว้าหยังขึ้นก็หาว่าข่อยขี้ถี่ เจ้าบ่อัดหีไว้ก็ตาม เจ้าซ่างเป็นหยัง นั่งอยู่บ้านบ่มีเวียกสนับสนุก บุย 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 มาซ่างเป็น มาซ่างเห็นใจข่อย อดเด้อใจเด้อ อดเด้อใจมึงอย่ารู้ อดเด้อปากมึงอย่าบู อดเด้อใจมึงอย่าเต้น สิเตะเมียเล่นให้เบิ่งกันนะ อดเฮ็ดหยัง อดเฮ็ดหยังเฒ่าอันนี้เอ้ย บ่ต้องอดดอก ข่อยเว้ามันก็แม่นความจริงคู่ส่วนคู่สุอย่างนั่นตั๊ว เจ้ามันขี้ตะหนี่กะดอกกะเดี้ยแท้ วัดบ่เอา ธรรมบ่เข้า เอ้ย วัดบ่เข้า แนวใดก็ตามแต่ เพิ่นมาขอแผ่อันนี้อันนั้น แล่นเข้าแต่ส้วมถ่ายก็แม่นเจ้านี่ตั๊วเฒ่าอันนี้เอ้ย อันเฒ่าอันนี้เอ้ย อันมีเงินเพิ่นจังว่าน้อง อันมีทองเพิ่นจังเรียกว่าพี่ คันบ่มั่งบ่มีไผสิเอิ้นพี่น้อง ให้ลองเว้าเบิ่งกันนะ มีเงินต๋ากะงามหน้า มีสุรากะเว้าม่วนตั๋ว จ๊างกะหน้าบ่นวล คันบ่ได้ปอกแป้ง พอปานคนขาดแบงค์ พงเพื่อนแม่นบ่มี อันเจ้านั่นคนหน้าใหญ่ คนมักย้อง เฒ่าอันนี้เอ้ย เซา เซา คุณแม่คุณพ่อกะเซาสา ประชาชนสินินทา สิ่งบ่ดีอย่าจ๋าเว้า พ่อเอ้ยแม่เอ้ย กินข้าวโตอย่าโสเว้า เรื่องของตนบ่เป็นท่า เดี๋ยวนี้นั่นลูกมีแนวปรึกษา ลูกอยากได้ตุ้มหูห้อยใส่หู หมู่เขานั่นได้ใส่ตุ้มหูทอง ขอพระคุณทั้งสองจงหาให้ผมบ้าง ทองงามๆ มีเต็มบ้านสาวัตถีดาษดื่น ซื้อให้ลูกใส่บ้าง พอได้อ้างเพื่อนฝูง จั่งซั้นล่ะคุณพ่อคุณแม่ครับ ซื้อตุ้มหูทองให้มัทธกุลทลีนะครับ แม่พ่อเดี๋ยวเนี้ย พวมเถียงกันมันหาย ทางลูกชายบัดขัดท่า คันบ่ฆ่าลูกน้อย น้อซ้ำซ้ำเมีย แม่นผู้ใดสิบ่ย้าน ภาษาเมียซื่อๆ ถือว่าลูกห้ามไว้จึงเซาเว้าบ่จ๋าเด้เดี๋ยวนี้ บัดลูกว่าอยากได้ต่างหุมต่างตุ้มหูใส่เงินทอง มันสิดีหยังน้อ อย่าสิเอาเถาะน้อท้าว พ่อว่าอย่าสิเอาเถาะน้อคำน้อ ผู้สาวมักผู้บ่าวนี่ เขาบ่มักแนวว่าใส่นาฬิกาใส่ตุ้มหูดอกลูกหล่า เขามักเวียกมักงาน มักเวียกการงานสร้างพุ้นตั๊วคำ บ่ต้องเอาดอกท้าว เอ้ย มาเบิ่งเด้อพี่น้อง คนขี้ถี่บ่อายหมอสระอาคักแท้เนาะบัดนี้เนี่ย เอา คันว่าหมากะว่าหมาโลดท้าว พ่อเฒ่าเอ้ย ลูกขอหยังมีแต่ขัดโลด บ่ตามใจซ้ำ ทองคำมีเต็มบ้าน หางเฮือนจนว่าเอ็น เฒ่าขี้ถี่ คันเจ้าเฮ็ดบ่เป็น เอาไปแลกจากห้างสิเบิดแท้ส่ำใด เจ้ามาขี้ถี่กะดอกกะเดี้ยแท้เฒ่าขี้ถี่ เบิ่งเป็นหยัง เว้าขึ้นคำหนึ่งกะขี้ สองคำกะขี้ สามคำกะขี้ ขี้ก็บ่ขี้ซื่อๆ แถมท้ายฮอดว่าขี้ถี่ แนวว่ามีอาปี เว้าคำใดได้แต่ขี้ โตข่อยโพดนายหลาย คันบ่หามาให้ตุ้มหูทองให้ลูกใส่ พ่อใหญ่แม่ใหญ่เอ้ย กะย้านคนว่าให้เกินความฮีตคอง พ่อจึงหาทองก้อนแปะๆ มาตีแผ่ เฮ็ดตุ้มหูกิ่งเกี้ยง แขนห้อยให้ลูกชาย กายไปไสเขาก็เย้ยหัวเลาะ หัวเราะอยู่เหมิดปี เขาจึงเอิ้นมัตตกุณฑลี แปลว่านายตุ้มหูเกี้ยง พ่อย้านเปลืองทองก้อน คันสิไปจ้างสร้าง จึงตีทองบางๆ แขวนใส่หูให้ลูกน้อย พอได้เอิ้นชื่อว่ามีเนาะ มีนากาละครั้งนั้นแล เฒ่าขี้ถี่เอ้ย จั่งแม่นขี้ถี่คักขี้ถี่แน่แม่ใหญ่ ทองบ่อึดบ่อยากให้ไปจ้าง ซ่างเฮ็ดหลายงามๆ ก็บ่เฮ็ด อันนี้ตีเอาแปรแลบแซบอยู่แม่ใหญ่บัดทีเนี่ย มันละบ่งามจักหน่อย จั่งแม่นแพงได้แพงดี โอ้ย ก็จั่งแม่นอุกอังเอากะดอกกะเดี้ย จักสิแพงไปตายอีหยัง ปัดคันเพิ่นใจขาดตายแล้ว ปันเพิ่นสิหอบหิ้วไปนำได้กะดอกกะเดี้ย โอ้ย จั่งแม่นสินสาตาของข่อยวาสนาแม่ใหญ่เอ้ย ว่าได้เป็นเมียเศรษฐีพะนะ เศรษฐีก็แม่นเศรษฐีขี้ถี่ซะบัดทีเนี่ยแม่ใหญ่เอ้ย ลูกอยากได้ก็บ่ตามใจลูก โอ้ย ข่อยจั่งแม่นอุกอังเอา แม่นข่อยเอาผัวผิด คิดจนฮอดมื้อตาย มันแม่นอีหลีล่ะแม่ลีเอ้ย ข่อยฮู้ว่ามันขี้ถี่ปานนี้ ข่อยบ่แล่นนำมันซั่นเด้ บักกันผัวนี่ ข่อยก็ว่ามันมื้อไปจีบข่อยแม่ใหญ่เอ้ย ใส่ทองส่ำเส้นนิ้วโป้นี่แม่ใหญ่ ข่อยว่าแม่นโซ่ล่ามหมา โอ้ย ตู้ทองเคลื่อนที่คักๆ ดอกบัดนี้ล่ะ กูสิห่างสิมีปะนะ มันละบ่เป็นจังหวะสีชมพูจังหวะล่ะแม่ใหญ่เอ้ย พอมันห่างมันมีนั่นล่ะ ตั้งแต่กินข้าวก็บ่กินให้อิ่มเด้แม่ใหญ่เอ้ย มาข้าวก็มื้อละขัน เอ้ย ข่อยจั่งแม่นอุกอังเอากะดอกกะเดี้ย เมื่อภรรยาได้บ่นฉะนั้นแล้ว ก็เข้าไปพักผ่อน ก็มีนาการะครั้งนั้นแหละ มาย้อนกล่าวถึงมัทธกุณฑลีแม่ใหญ่ หลังจากได้ตุ้มหู สงสัยสิเป็นน้ำพิษตุ้มหูนี่ซะเด้อ โอ้ย แล้วบ่สำบายหายใจก็บ่อิ่มแม่ใหญ่เอ้ย ในตอนนี้ เอาละเว้าลัดขอย่อเรื่องนิทานการแม่ใหญ่เอ้ย ตัดนิทานนิทานใจ จารณัยให้เห็นจังท่านผู้ฟังเพิ่นรอสร้าง ทำเวลาให้ตรงเป้า จับสำเนาเข้าท้องเรื่อง บ่ต้องใช้เวลาเปลือง ย้านโยมฟังดอกอ่อนล้า ละอาเอาว่าเมื่อย เว้าแต่ตอนแจ้งๆ แสดงภาคดอกภาษา ในตอนนี้เว้าบ่อนมัทธกุณฑลีบา ใหญ่มังเจริญได้ อยู่ต่อมาเลยเป็นไข้ พร้อมเรื่องโรคดีสาน ได้รับความทรมาน ซื่อว่าเจ็บดอกป่วยไข้ ผู้ใดพ้อกะจั่งเห็น บ่มีไผสิหลีกเว้น การเกิดแก่ดอกเจ็บตาย คุณยายเอ้ย ยามเพิ่นเป็นคือโตสิบ่เป็นนำไทบ้าน ยามโตเป็นคือไทบ้าน โอ้ย กะบ่เป็นนั่นพ้อไง สิบ่เป็นพ้อไง ถืกผู้ใดหากสิฮอ นำไก่สิพบพาน โลกสงสารดอกว่าวน สุขทุกข์กะปนเป ยายเอ้ย คล้ายดังเฮือกลางทะเล ถืกกระแสดอกลมคลื่น ไผนั้นเบิ่นบ่หนีมุมนา จากกันเจ็บเป็นดอกไข้ป่วย ฮอดยามสวย โชคบ่สวย โชคบ่ช่วย กะตายจ้อยเจ็บจม มุมจากตายบ่ได้ บ่ว่าแต่ไผไผ อันโรคภัยหลายชนิด นับคณาบ่จักฮู้ โรคปวดหัว โรคเจ็บท้อง โรคฝีหนอง พองไข้ป่า โรคเจ็บแข้ง ดอกเจ็บขา ทั้งตามัว ดอกมืดนาน ตามัว ดอกมืดมัว บ่ชนะสิค้นคว้าหลายชนิดของโรคา อโรคยาปรมา ลาภัง เพิ่นว่ามาเนาะสอนใส ไผบ่มีโรคต้องเบียดเบียนกายทำลายธาตุ ถือเป็นลาภดอกอย่างยิ่งจริงแท้แน่นอน โอ้ย ยามเจ็บป่วยญาติพี่น้องดอกมวลมิตรกะเฮฮนนะ ไผกะสนละวนใจยากนำบ่มีแล้ว ในตอนนี้มันเป็นกรรมของมัทธกุณฑลีแล้ว แม่ใหญ่เอ้ย เป็นกรรมของมัทธกุณฑลีแล้ว โรคพร้อมเรื่องเข้าเบียดพัง เนาะ อันกำลังวังชาพร้อมกำลังสิหนุ่มแน่น บ่เป็นหน้าสิจ่อยผอม นับมื้อตรอม นับมื้อหอม ผอมจ่อย โอ้ย ง่อยเหงาเด้เนาะ เว้ากะเสียงเบาๆ เศร้าลมระบมเนื้อ ย้านหลายเด้ โอ้ย นะ ย้านได้คืนโอ้ยเมือบ้าน คือคนจะบอกเล่าอยู่ดอกเด้อ ย้านได้คืนดอกบ้านเก่า ตายจากพ่อดอกแม่คอย ลดใจน้อย จอยมัน นอน โอ้ย น้อง คุณแม่เอ๋ย มัทธกุณฑลีน้อย มีอาการบ่คือเก่า สามมื้อดี สี่มื้อฮ้าย ลดผอมไข้ผ่องเหลือง คุณแม่ คุณแม่บอกคุณพ่อนั่น หายามาให้ลูกอ่อนน้อย พ่อได้ให้ส่วงเซาเนี่ย เป็นหยังคุณแม่ครับ ลูกหล่าเอ้ย บ่ต้องห่วงดอก เจ็บป่วยไข้ส่ำนี้ แม่สิลองปรึกษาผู้ที่เป็นบิดาดอกของเจ้าดอกหล่าเอ้ย พ่อเฒ่าเอ้ย เดี๋ยวนี้มัทธกุณฑลีน้อย ลูกชายเฮากำลังป่วย ยาบ่อนใดดี เจ้าคือบ่หาให้ลูกด้วย มา คือบ่เบิ่งลูกเบิ่งเต้าแต่เฒ่าอันนี้เอ้ย บ่สนใจอันใดจักอันจักอย่างแต่เฒ่า เดี๋ยวนี้นั่นลูกชายของเฮาเจ็บป่วยไข้ในเนื้อบ่สบายเด้ เดี๋ยวนี้เฒ่าขี้ถี่ เอา เจ้าบอกข่อยเบิ่งหยังเฒ่าเอ้ย เบิ่งหยัง ก็เบิ่งลูกเบิ่งเต้าของเฮานั่นตั๋ว เจ้าเหลียวเบิ่งมันจักเทื่อบ่ เหลียงคือกางตองนี่ตั๋ว ข้าวมันก็บ่กิน น้ำก็กินบ่ลง ยาใดดี เจ้าก็หามาปิ่นปัวลูกของเฮาเนี่ย เป็นหยังเฒ่าอันนี้ เจ้าสิแพงไว้ขี้ตะหนี่เหนียวหยังกะดอกกะเดี้ยแท้ คลินิกใดดี หมอใดดี ก็พาลูกพาเต้าเฮาไปปิ่นปัวแน่เฒ่าอันนี้เอ้ย เบิ่งลูกเฮานี่ล่ะ สิมาถามว่าหยัง เบิ่งอีหยัง คือว่าจั่งซั้น เอา เฒ่าอันนี้เอ้ย คันว่าลูกป่วย ป่วยก็ให้มันป่วยซะตั๋ว เจ้าสิให้ข่อยป่วยแทนมันติเฒ่า โอ้ย ก็บ่ได้ว่าให้ป่วยแทนลูกแทนเต้าดอก ในฐานะเจ้าเป็นพ่อ ยามลูกเจ็บป่วยไข้ในเนื้อบ่สบาย เจ้ากะปิ่นปัวลูกเต้าซะตั๋ว หน้าที่พ่อก็ได้ เฒ่าอันนี้เอ้ย เงินคำกำแก้วก็อยู่นำเจ้า ยาใดดี หมอใดดี ก็พาลูกพาเต้าไปปิ่นปัวซะตั๋ว เฒ่าอันนี้ ซังมีลูกชายคนเดียวหนึ่ง เฒ่าขี้ถี่ เฒ่าเอ้ย ภาษาป่วยซื่อๆ นอนพักเดี๋ยวก็เซา เฒ่าสิไปหาหมอมาให้มันเปลืองหยังเฒ่าเอ้ย เอามันนอนพักไว้ เดี๋ยวก็ส่วงเซาเองดอกเฒ่า เจ้าจั่งแม่นเว้าคือบ้ากะดอกกะเดี้ยเนาะเฒ่าเอ้ย คิดจั่งว่าป่วยเองกะสิเซาเองสติเฒ่าอันนี้ เจ้ากะเว้าบ่มีปัญญากะดอกกะเดี้ยแท้ เงินเต็มเฮือนกะดอกกะเดี้ย ยาใดดีมันแพงส่ำใดกะซื้อมาให้ลูกเฮาให้ได้กินได้ส่วงได้เซานำบ้านนำเมืองเพิ่นโตเฒ่าอันนี้ บัดนี้ จั่งว่าในตอนนี้นะ ได้ยินเสียงเมียเว้า ว่าใจเบาปานปุ๋ยนุ่น สูนให้ลูกกับปานนั้น สร้างหาไข่บ่แม่นแนวนะ ลูกเพิ่นแซวแซวเล่น บ่เห็นเป็นเห็นป่วย บาดลูกโตมีผู้เดียวเท่านี้ มาหาไข้บ่สบายยายเอ้ยนะ บ่พอตาย มันบ่ตาย แม่เฒ่าเอ้ย อย่าใจฮ้อน ให้ลูกนอน ให้ลูกไห้ ตามใจมันเจ้าอย่าสั่น คันแม่นถืกข่าวมาเด้อ อย่าสิดีกะสวงสิ้น กินแก้กะบ่หายเด่นน้องนะ ลูกหลายข้อยเห็นป่วยมาหลายคนนะ บ่ทันโดนกะหายเอง เจ้าอย่าเกรงกลัวย้านนะ การเจ็บเป็นธรรมดาละ ชาวบ้านเขาสิเป็นห้ามบ่อยู่ ข้อยนี่แฮ่งป่วยดู แต่ว่าข้อยบ่ขี้คร้าน แสนสิไข้กะบ่นอนนะ มีแต่ฟ้าวรีบร้อน ย้านบ่มั่งมีหลายนะ คือบ่เห็นข้อยตาย อยู่มาจนปานนี้นะ ยาสิดีปานใดว่า หมอสิดีปานใดน้อ ตั้งแต่หมอแท้ๆ กะยังฮู้ว่าป่วยตายเด่นน้องนะ มีหลายคนซ้ำด้วย แต่เขาสออยากได้เงินนะ ค่าทางเดินกะเอาซ้ำ ค่าหมอกะเอาอีก ตั้งไข้เสียอีกซ้ำ คันเสียเข้าดอกตื่มของ บ่ต้องเอาดอกเนาะเฒ่า เสียเงินเปล่าให้เซาสา ข้อยสิไปตามหากะหมู่กะยาเนาะ ตามบ้าน บอกอาการเขาแล้วนะ บอกอาการเขาแล้ว ถามต้นหญ้าอยู่กลางป่า หาเก็บเลือกเอามา บ่ต้องเสียขาดแบ่งแพงไว้ ถ้ามั่งมีนะ ภาษาโลกส่ำนี้อย่าไปตื่นหัวมันนะ บ่กี่วันลูกชายเฮากะคงเซาดังเดิมคือเขานะ เจ้าคนรวยกะไปแม่ คันหายารักษาลูก ข้อยคนทุกข์กะสิวานเพื่อนบ้านให้เขาได้บอกยา คันเจ้าว่าข้อยบ้า ยากันโลดไปอำเภอนะ สิให้ไปหาหมอ ข้อยบ่เสียเงินย้อนนะ เจ้ามันคนใจฮ้อนไปสาติข้อยบ่เกี่ยว แต่ว่าเงินสลึงเดียวข้อยสิบ่ให้เจ้า รีบไปแม่ดอกแม่สู ลูกเฮาป่วยเจ้าอย่าให้พี่น้องรู้ เพิ่นมาเบิ่งสิเปลืองยานะ เปลืองสุราอาหารเครื่องกินของตอนนะ ละยามเพิ่นมานอนเฝ้า เปลืองที่นอนหมอนสาดเสื่อ เสียน้ำมันประทีปไต้แพงไว้ถ้าแบ่งขายยายเอ้ยนะ บ่พอตายดอกนา ถ้าบ่เชื่อก็ลองดูนะ ข้อยรู้ดีมาผัว อย่าเอาหมอให้เปลืองย้อนนะ สิสะอ่อนอีหยังแล้ว แนวเสียเงินอย่าโอ้อาว เจ้ามันคนตาขาว ลูกป่วยแน่กะบ่ได้ โพดใจฮ้อนนะ ว่าก่อนไฟสั่นดอกนางนะ สัทธา โอ้ย หนอ แม่เฒ่าเอ้ย อย่าใจฮ้อน บ่พอตายดอกข้อยว่า ตั้งแต่ลูกแม่ใหญ่สา แฮ่งป่วยหนักกว่านี้ หมอยังแก้บ่ไหวนั่นเด้ สิให้เสียเงินย้อนประโยชน์หยัง ให้เซาโลด เงินหายากกะด้อ สิไปให้แก่หมอว่านี่แม่ คันเจ้ามีเงินเจ้าก็ไปโลดเฒ่า ข้อยบ่ไปนำเจ้าดอก เอามาคือเว้าง่ายดายกะด้อกะเดี้ยแท้เฒ่าอันนี้เอ้ย ข้อยบ่แม่นผู้จับเงิน คันแม่นข้อยเป็นผู้จับเงินเมี้ยนมัดอัดหี ข้อยบ่ฮอดเจ้าดอกเฒ่าอันนี้ ปานนี้ข้อยพาลูกพาเต้าเข้าโรงบาลดีแล้ว ยาใดดี เจ้าก็ไปหามาแหน่ติ ข้าตายตั้งแต่ขี้ถี่ ย้านแต่เสียเงินคำ เสียค่ายา เสียค่าบ้าน ก็ยังไคกว่าเสียลูกก็เฒ่าอันนี้ มาแพงขี้ตานี่เหนียวเฮ็ดหยังแนวว่าเป็นตาสิแตกแท้เฒ่าอันนี้ เฒ่าขี้ถี่ โอ้ย เฒ่าเอ้ย คันป่วยมาก็ฮอดคราวตาย เป็นยาดีปานไหน เหมือนเงินหลายมันก็เอาบ่อยู่ดอกเฒ่าเอ้ย ถึงคราวตายมันก็ตายเองละเฒ่า โอ้ย สาดเว้ากับคนขี้ถี่แม่ใหญ่ เว้าจั่งใดก็เข้าข้างแต่เจ้าของ คันยาใดดี คันบ่มีเงินไปแลกเอา เขาสิให้มาติยาดี มันบ่มีดอกของฟรีในโลกน่ะ พ่อเฒ่าอันนี้ เงินคำกำแก้วเจ้าเก็บไว้จนว่าเฮือนสิเอนพุ้นตั่ว เสียค่ายา เสียค่าบ้าน ก็ยังไคกว่าเสียลูกก็เฒ่าเอ้ย ลูกชายเฮาคนเดียวหนึ่ง กำลังใหญ่เจริญเป็นบ่าว เจ้าบ่เหลียวตนลูกเต้าเฮาติเฒ่าอันนี้เอ้ย เจ้าคือบ่คิดเห็นลูกคิดเห็นเต้าแหน่ มาคือเห็นแก่โตเจ้าของกะเดี้ยกะเดี้ยแท้ บ่ตายหาเอาใหม่ก็ได้ตั๋ว เงินคำกำแก้วซื่อๆ น่ะ เฒ่าขี้ถี่ โอ้ย เฒ่าเอ้ย อันเรื่องป่วยเนี่ย บ่แม่นข้อยบ่เคยป่วย ข้อยก็เคยป่วยคือกัน มันบ่พอตายดอก ข้อยป่วยเนี่ยก็ยังเฮ็ดเวียกได้ทวนๆ เฒ่าเอ้ย มันขี้แบซื่อๆ เนี่ย โอ้ย เบิดคำสิเว้าแล้วล่ะแม่ใหญ่เอ้ย บัดนี้นะ นี่ล่ะพ่อเฒ่าเอ้ย เพิ่นว่าข้าวดอกและน้ำ เป็นของเลี้ยงชีวิต เงินคำแก้วมีค่าไว้ปัวโต เจ้าอย่าโสนอทั้งลม บ่พอจมดอกข้อยว่า พ่อเฒ่าเอ้ย ป่วยบ่มีนอยูกยา ได้สิฮู้ดอกบ่อนค่อนตอนบั้นบ่อนสิหาย เฒ่าสิตายกะซ่างเว้า เฒ่าขี้ถี่เกินมนุษย์ เฒ่าขี้เหนียวเกินคน เฒ่าขี้แพงดอกเกินบ้าน เสียค่ายา เสียค่าวาละ กะยังไคกว่าเสียลูก ทุกข์ย้อนลูกกะทุกข์แม่ เจ้าแค่ย้อนเหตุอีหยัง คันมีหนาวแล้วต้องฮ้อน พ่อเฒ่าเอ้ย คันมีหนาวแล้วกะยังมีฮ้อน ฮ้อนแล้วกะยังเล่าดอกมีหนาว มีกลางวันกะยังมีดอกกลางคืน ได้เปลี่ยนกันได้คอยแก้ มีของปลอมจะต้องมีของแท้ คันของจริงแก้ซอย มีหมากหอยกะยังมีหมูจี่อีกคอยแก้อ่อมหมากหอย ยามเมื่อลูกอ่อนน้อยเจ็บป่วย ดอกโรคา เฮาเป็นบิดาและมารดาจะต้องหาดอกทางเกณฑ์นะ มวลลูกหาทั้งหลายแหละ ต้องมียาขนานถืก ปากคือพ่ออ้อแบ่งสิเที่ยวสิตั้งแต่มื้อนะ เจ้าสิแพงสั้นลือ ภาษาว่าเงินทองก็นอกกายบ่คงทน ลูกบ่ตายคงหาได้นะ ลูกนี่คือดวงใจ พ พ่อเฒ่าเอ้ย ลูกนี่คือดวงใจ ฮักคือแตง แพงคือแก้ว ได้แทนแนวแทนโคตร พวกหมู่เฮาเนาะเจ้า ข้อยตายแล้วลูกกะยังดะ เจ้าบ่สั่งเบิ่งบ่ หนักจักหมื่นกิโลพัน สั่งเอาแต่ใจโต สั่งงมหนอปานนั้นดะ เฒ่ามือยาว เฒ่าตาสละ เอา เฒ่ามือยาว เฒ่าตาสละ กว่าเกิดโดนน้องหัวงอก เห็นบ่ บัดพี่น้องบ้านอื่นบ่แม่นลูกแท้ๆ เพิ่นยังมาซอยหว่านค่ายา เจ้ามีเงินแท้ๆ มาแพงขี้ตะนีเหนียวเฮ็ดหยังเฒ่าขี้ที ตายแล้วปันสิเอาไปนำได้แต่เฒ่าอันนี้ บ่อยากอายเพิ่นบ่ ซ่างเพิ่นแหล้ว เพิ่นบ่เก็บบ่เมี้ยนบ่มัดบ่มีแหม โอ้ย เฒ่าเอ้ย เจ้านี่น้อ เฒ่ามือยาว เฒ่าตาสั้น กว่าเกิดโดนน้องหัวงอก บาดควายหาย เจ้าจั่งสิล้อมคอกไว้ คนสิหัวหล่อ บ่เคยพ้อดอกนายหลาย บาดลูกตายจั่งเอา สิอ้องโอ้ให้ไผฟัง เจ้าสั่งบูดตาเอา อยากให้ตายแต่โดนพู้นนะ ทูลหัวเอ้ย มัทธกุณฑลีลา แม่นี่มืดดอกปัญญา พ่อเจ้าบ่านำเงินหมื่น ลูกคำเอ้ย บ่คือพ่อดอกผู้อื่น แม่โลดปากบ่ได้ อยากปัวเจ้าให้สวงเศร้านะ แต่ว่าข้าพ่อเจ้าได้นั่งเจ้าทนละกรรม แม่สงสารคำเอง แต่พ่อเธอแห่งเปลี่ยนบ้านดะ เมาเงินตากว่าของเขา เมาสมบัติกว่าเมาสา เว้าบ้าบ้าเป็นไปทั่ว แม่นี่น้อมาสงสาร ลูกทูลหัว พ่อมีเงินเป็นล้านล้าน อาการไข้บ่รักษา อ่านหมอยาดอกหมอหวาน บ่มีเงินใส่มือผู้ใดแล้วเขาสิเบิ่งละ เหลือตัวเดี เหลือตัวเดียว พ่อจอมทาน พ่อเจ้ากรรมดอกหอแบ่งกันแพงไว้แต่ผู้เดียว แนวมีพ่อขี้เหนียว จักสิเฮ็ดจั่งใดแล้ว แม่มืดแปว ดอกหนทาง วิถีทาง สิสีตางคำเอ่ย มัทธกุณฑลีเอ้ย หาชีวิตลูกน้ออาปาง แม่คงอยู่น้อบ่ได้ คันจริงแท้นะว่าข้า มาสงสารเด้ล่าบุตรตาน้อย ลูกของแม่ เป็นนำกรรมที่ก่อไว้จั่งใดน้อ จั่งได้พ่อขี้ตะหนี่เหนียว ลูกหล่าเอ้ย แม่เบิดคำสิเว้ากับพ่อเจ้าแล้ว เพิ่นบ่สนใจอันใดดอกพ่อไงเนาะล่ะเนาะ ถือว่าเว้นแต่คราวหลัง ถือว่ากรรมแต่คราวกี้ เป็นนำบุญนำพาวาสนา ตั้งแต่ก่อนกี้ติล่าเอ้ย แม่ละจนใจปัญญาแล้วล่ะลูกหล่ามัตตกุณฑลี มันก็จำเป็นแล้ว มารดาอย่าไห้หำ ลูกเกิดมามีกรรมเป็นดังคำแม่เว้า อย่าเหงาเศร้าให้แก่ใจ พ่อผู้ใดคือพ่อข้อยเป็นนำกรรมที่เจ้าก่อ พ่อผู้ใดคือพ่อข้อยกะซวยแย่กะทั่งตาย บ่อายคนพ่ออยากให้เกิดขึ้นมาเป็นคนทั้งทีกะได้พ่อขี้ถี่ คุณแม่เอ๋ย อย่าโศกีโศกเศร้า บ่ถึงคราวคงบ่สิ้น แม่นตายได้กะส่วงใจดอกคุณแม่ครับ มัตตกุณฑลีเอ๋ย มันดีแล้วบักหล่าได้ผู้จั่งพ่อมาเป็นพ่อนั่นนา อทินนะบุพกพราหมณ์ย้านลูกมวย แต่หากว่าเสียดายเงิน คันสิไปหาหมอกะย้านเสียของเขา สั่วสิหามาได้อัดไพร่โพดอย่างนี้ หมอสิมาเอาฟรีๆ แสนเสียดายโพดฮ้าย จริงบ่ท่านผู้ฟัง ว่าแล้วบ่ได้หยังออกเดินเที่ยวหาหมอ ผู้ใดมียาดีกะเที่ยวหายาตน สั่วสิไปหาคนเอามาครบทุกอย่าง ทางลูกชายผู้อยู่บ้านอาการไข้กะป่วยแฮง พ่อจึงแข็งใจไว้ บ่พาไปหาหมอ ย้านเงินใช้ขาดตอง หลายมื้อมา เห็นว่าลูกเจ้าของสิบ่ยังแท้ๆ จั่งจาเว้าต่อเมีย แม่เฒ่าเอ๋ย ลูกของเฮาคงตายแน่ ลูกของเฮาคงตายแน่ เฮามาเอาลูกน้อยไปนอนไข้อยู่ระเบียงเถาะแม่เฒ่า หาเทื่อนไทเฮือนไกล ไทเฮือนไกลเขามาเบิ่ง เขาสิมาพบพ้อของเข้าเครื่องเฮือน ผู้ลางคนมาพ้อกะสิเอ่ยจาขอ มันสิเสียของเฮาว่าจั่งใดเด้เฒ่า อันข้อยว่าลูกเฮาตอนนี้ป่วย ข้อยว่ามาเอาลูกเฮาไปนอนไข้อยู่ระเบียง ไปนอนอยู่นอกซานซะเป็นหยังเฒ่าเอ๋ย ได้ยินบ่แม่ใหญ่ ผัวข้อยมันว่าจั่งใด โอ้ย ความคิดความอ่านจั่งแม่น เอ้ย สมองปู้กระดอกกระเดี้ยเนาะเฒ่าอันนี้เอ้ย เจ้ามาปึกหนาสาโหดกระดอกกระเดี้ยแท้ มาสมองปู้ตะปูซีกระดอกกระเดี้ยแท้ คนเจ็บป่วยไข้ในเนื้อบ่สบาย สิเอาไปนอนตากแดดตากลมมันก็ตายเท่านั้นตั๊วเฒ่าอันนี้ สิมาแพงขี้ตะหนี่เหนียวเฮ็ดหยัง ย้านแต่พี่แต่น้องเพิ่นมาเห็นสิ่งของ ย้านแต่เขาเจ้ามาทวงอันนั้นทวงอันนี้ อยากได้อันนั้นอยากได้อันนี้ จาเว้าบ่แม่นแนว คันเอาไปตากลมจั่งซั้นมันก็สิตายซ้ำตื่มกันสุดตั๊วเฒ่าอันนี้เอ้ย หรือว่าเจ้าซังบุตรตาลูกน้อยตั้งแต่นั้นโดนแล้วสติเฒ่าอันนี้ อยากให้ลูกตายไวปานนั้นติ เจ้าคือเว้าบ่คิดแท้ อันเฒ่าพราหมณีเอ้ย ลูกข้อย ข้อยก็ฮักคือกัน ข้อยสิซังจั่งใด ข้อยว่าเอาไปนอนไว้นอกระเบียงมันดีแล้ว ไม่แม่นความเขา หาเทื่อไทเฮือนไกล เทื่อเฮือนไกลมาเห็นของเฮาสิอยากได้เฮ็ดจั่งใดเฒ่าเอ้ย โอ้ ย้านคนมาทวงเอาสิ่งเอาของ จั่งซั้น ข้อยก็เบิดคำสิเว้าละ พ่อเฒ่าเอ้ย คันเจ้าว่าจั่งซั้น ตามใจเจ้าโลดเฒ่าอันนี้เอ้ย โจมออกไปสติเฒ่าขี้ถี่ เงินมีหลายกะด้อ ย้านแต่เสียให้ลูกน้อย นอนไข้หยอกอยู่เฮือน ยกออกไปโลด ตามใจของเจ้าละเฒ่าอันนี้เอ้ย ข้อยเบิดคำสิเว้า ข้อยเบิดคำสิว่ากับเจ้าละเฒ่าอันนี้เอ้ย แล้วแต่เจ้าสิเห็นดี ข้อยบ่งึดบ่ง้อแล้ว คันเจ้าสิเว้าจั่งซั้นเฒ่าอันนี้เอ้ย ข้อยจั่งแม่นเหม็น ข้อยจั่งแม่นเบื่อเจ้าแฮงกะด้อกกะเดี้ย ตามใจเจ้า แต่สิโจมต่อเฒ่าอันนี้เอ้ย เฒ่าขี้ถี่ มัตตกุณฑลีเอ้ยลา พ่อสิพาไปนอนนอก อยู่ในเฮือนโพดว่าฮ้อน ไปนอนไข้อยู่ระเบียง ลูกคำเอ้ย พ่อว่าแล้ว พ่อแจ่มเจ้าก็อุ้มกอดเอาบุตรตา พาไปนอนอยู่ระเบียง แล้วออกหายาแก้ ก็มีนะกาละครั้งนั้นแหละ บัดนี้ ในตอนนี้ นอโยมนอ กล่าวถึงลูกชายหล่า คนเดียวของพ่อแม่ อาการเจ็บนับมื้อซวย อาการป่วยนับมื้อแย่ หาทางแก้โลดบ่มีนา สิ้นแล้วละบัดนี้ บัดนี้นับมื้อห่างดอกยามเห็น เป็นเพราะเวรนำทันมัดจุกำดอกนำพ้อ น้ำตาคลอ น้ำตาคลอไหลเต็มเบ้า ชีวิตโตยังยาวบ่น่าเลยเสียตายง่าย โอ้ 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 โอ้ย โอ้ย เสียดายเด้ลูกผู้ชาย บ่ทันได้บวชสืบสร้าง ไว้แทนข้าวค่าน้ำนม โอ้ย เสียดายเฮือนและอมบุพชาติในสวนเด้น้อง เสียดายของทั้งมวลสิด่วนไกลดอกไว้ให้ เสียดายหลายแต่ฝูงเพื่อน เฮือนใกล้กัน ดอกเล่นห่วม พวมกำลังสิแก่กล้า มาหายหน้าดอกหมู่ฝูง เสียดายหมอนมันมุ้งเตียงโต๊ะบ่สปริงเด้น้อง เสียดายจริงเสียดายคัก สิ่งของที่เคยใช้ ยินแต่มันน้อได้ แสนอาลัยได้เว้าจม โอ้ย โอ้ว่าผมเอ๋ยผม พ่อแม่คือเทพฟ้า ที่เฮาเอิ้นดอกกล่าวเซิน แห่งนับวันบัดแห่งเยินเดินคนที่ไปคนทางลังสลายไว้หมดส่วนสิไกลดอกกันเยิน เงินเอ๋ยเงิน เงิน เงิน เงินเอ๋ยเงินสั่งบ่ซื้อความตายได้แน่นอ มีกะท่อนั้นนอ จนกะท่อนั้นแล้ว อันแนวนี้ได้แก่ตายพ่อแม่เอ๋ยนะ สิเป็นนายหรือเจ้า เป็นพระสงฆ์ทรงคุณค่า เป็นชาวไฮ่ชาวนางกะสิกำดอกตำต้อย บ่มีมุมเจ้ามิงมอนนะ ต่อจากนี้กะสินอนแน่นิ่งนะ คนสินิ่งบ่จักหัว คนสิตีบ่จักเจ็บ ขี้ไฟบ่จักฮ้อน อ่อนสอนเดิน โอ้ย ยินแต่มันดอกดาคอย เสียงวอยวอย ปานนกเขาเจ้ามันอ่าน โอ้ย แม่ใหญ่เอ๋ย ขึ้นชื่อว่าดอกสังขาร แก้ให้กันบ่ได้ ให้ก็ได้ดอกท้อให้ อะไรให้นายมโน โอ้ย มา โอ้ เวรกรรม จำต้องจาก จำต้องพรากพ่อแม่ เคยถนอม ยิ่งคิดไปหัวใจยิ่งตรมตรอม บุญไม่พร้อมต้องจำยอมกับความตาย โอ้ โอ้ หนอ เสียดายเด้ เสียดายเด้ ชีวิตข้อย เป็นบ่าวแวงความเอแต่ง จำต้องแย่งสู่โลกหน้า เพราะบุญข้านั้นบ่สูงนะ ตลอดวันดอกยันรุ่งแจ้งฮุ่งดอกเสืองสาง อาการเป็นปางตาย ส่วนตนดอกคนฮ้อนเนื้อ ว่าแล้วนอนปิ้นหน้า เข้าในเฮือนหัวใจเหงา โอ้ย โอ้ โอ้ย ขณะนั้น องค์พระพุทธเจ้าเสด็จเคลื่อนเข้าสู่เฮือนนะ รัศมีสาดฟุ้งแจ้งฮุ่งให้สงสัย มัทธกุณฑลีเหลียวเข้าไปพบพ่อพระโคกำลังจ้องเนอ แล้วพ่อของเฮาเป็นคนใบ้นะ ใจอาธรรมขี้ตานี่ โอ้ โอ้ โอ้ย โอกาสเฮาจึงบ่มี สิได้ไปกราบไหว้พระองค์เจ้ามัคคยาน ท่านก็บ่ได้ให้แนวบิดาบ่คือเพิ่น โชคของเฮาดอกเหลือเกินนะ โอ้ย ที่ได้พ้อพระพุทธเจ้า คันองค์ลำก่อนสิตาย แต่ว่าในนอตอนนี้ มือกำขวาและกำซ้าย เท้ากะยกบ่มีไหว โอ้ย โอ้ย โอ้ยเด้นอ สิไหว้องค์พระสัมมาศาสดาบ่มีได้ สาธุ สาธุเด้ อนอ ข้าขอเอาใจน้อม จอมทรงธรรมมาล้ำค่า ว่ามโนบุพพัง ขมาธรรมา ข้าเอาใจต่อตั้งจริงแท้ก่อนสิตาย เมื่อข้าตายไว้สิ้น ผินไปเทวโลก โชคข้ามีหมื่นล้าน แด่พันพ่อ พ่อพระคง อโหพุทโธ องค์พระพุทธเจ้าเป็นนาเงืดอัศจรรย์ ว่าแล้วหันใจปะบ่ละสวงมโนกว้าง ดวงวิญญาณลอยจากกลาง โอ้ย ด้วยอาการสงบเงียบ เอิ้นสั่งแม่ขันแก่นแก้ว คันดีแล้วนะ เสียงเท้าตายนั่นละนางนะ สัตว์ทาย โอ้ย นั่นแล้ว มัตตกุณฑลี มัตตกุณฑลี แม่อ่อนแอแหล่ แม่ใหญ่เหยียดกินนิ่งปันเขียดถืกน้ำฮ้อนบัดนี้เนี่ยยาย มันคือเปลี่ยนจังซี่เนาะล่ะเนาะ มาคือฟ้าวด่วนตายแท้ พ่อก็บ่ทันได้เห็นใจ ตายแท้ตายจริงตายว่าสติลา มัตตกุณฑลี กลับคืนมาหาแม่ก่อนหล่า มันคือเป็นจั่งซี้หล่าเอ้ย สิให้แม่อยู่จั่งใด ลูกตายแล้วลูกหล่า บัดนี้นะ ตัวหลวงเอ้ย เจ้าผัวผัวคันดอกว่า ไปบ่มีวันมา แม่นคอยได้กะคอยเป่า ลูกคำเอ้ย เกียดจากพ่อดอกนาเจ้า คันคอยเศร้ากับเป่าได้ ตายกิ้งกิ้ง ละโนละ มาตะกุนทะเล ตายจริงตายจังอีหลีติลาเอ้ย พ่อก็บ่ทันได้เอ็นใจ ข้าแต่ไปหายาหาหวาน เฮียนซ่านบ้านผู้อื่นอยู่เนาะล่ะเนาะ จั่งแม่นกรรมแม่นเวรอันใดของเจ้าเนาะล่ะ ตายกิ้งกิ้ง ละเนาะล่ะ ตายกิ้งกิ้งละเนาะคำ บ่คืนคงดอกกับตา ความกำลังสิเป็นบ่าว ความกำลังสิได้ย้อนมาตายซ้ำจั่งแม่นกรรม กรรมเอ้ยข้าเอ้ย คำเอ้ยคำ ลูกชายหล่า แม่นี่มาเสียดายแท้คำแพง มานี่ก่อนคำตอน นอนบ่เตียง เอิ้นกะบ่เว้า เสียดายเจ้าปันหน่วยตา ว่าคำเอ้ย แม่ซ้ำถูกสายฟ้า ดอกฟาดผ้ากะบานหัว แม่ลีเอ้ย สิเป็นครัว สิเป็นซาน ต่อไปจั่งใดได้ มาทางกุณฑลี กลับมาก่อนลูกหลาน มาตายได้ไถ่แทนแท้หล่า กลับมาก่อน มาตะกุณฑลี อย่าตายอย่างเมียเราล่ะ มาตะกุณฑลี เมียสิอยู่กับไผ เจ้าตายแล้วนะลูกหลาน มาตะกุณฑลีเอ้ยเนาะลูกหล่า พอเจ้ามาบ่เห็นใจ ข้าแต่ไปถามหายาดอกหาหวาน อยู่เฮือนซานบ้านเพิ่น ขอบย่านตั้งแต่ดอกเสียเงิน เดินตามหายาดอกว่าวน ปานนี้บ่เต้าเฮือน แม่นี่น้อเป็นดังเหมือนไม้ลำใบใกล้ตาฟาง บาดว่าลูกดอกบ่ยัง ยามแม่มุดดอกหมอดแล้ว ไผสิเมียนกันซอยหา แม่นี่จามกะบ่ได้ ไอกะบ่ดอกมีเสียง คำเอ้ย เคียงคาใจพอสงสาร พอบ่หาดอกทั้งแก่น แม่สิเลวน้อ 3 แลงมา แม่อยากปากกันอยากเว้า สิไปเอิ้นเจ้าอยู่ไส เสียใจเด้เนาะตัวข้อย ยามพ้อยไกลจากลูกอ่อน แม่ใหญ่เอ้ย นอนจั่งใดจั่งสิหลับ นั่งจั่งใดจั่งสิทน โดนปานใดจั่งสิได้ อดลองเว้าดอกเบิ่งดู บาดว่าลูกเพิ่นน้อกันไปดอกอยู่กามนะ ประเทศอื่นเรียนหนังสือ เขียนจดหมายกะลายมือ ได้อ่านดูยังหายท้อ ยังสิมีวันพ้อ ยามเปิดเทอมดอกขึ้นใหม่ แม่สิเฮ็ดดอกจั่งใด จั่งสิได้ดอกพบพ้อหน้า เจ้าตายแล้วบ่ตาวคืน ลูกคำเอ้ย ตื่นขึ้นมายามมื้อเช้า ย่านนางเจ้าอยู่คือต่อคำเอ้ยนะ ยามยืนนอนอยู่คือควาย สิอวยหัวอยู่คือสร้างละ ตายก็ตายดอกคราวนี้ คันบ่ตายเนาะเป็นผี คงตายเฟืองดอกตายไฟ คำเอ้ย โพดเสียดายเนาะลูกอ้าย มาตายจากแม่จ่อย บ่มีความเนาะสิเว้า มันอกอ้าวอ้างมโนมนะ ว่า โอ้ โอ้ ลูกที่รักน้องของแม่พ่อ จากแล้วน้อ ไม่หวนกลับคืนมา รักสิ่งไหน ไหนจะสู้เอาลูกยา รักบุตร โอ้ รักยิ่งกว่าสิ่งใด โอ้ย มาสร้างเป็นดอกจั่งสี อยากเห็นหน้าผู้ก่อแปลงละ แม่ใหญ่เอ้ย เหลือแฮงกองกันน้ำสาก ว่าสิกินดอกเต็มโอ่ง ดินตาฟังบัดพังลง กูกะอาดปากน้ำสางดอกบ่อ่าน ฝากจีวันกับลูกไว้ บัดตายจ้อยจั่งแม่นกามดะ เหลือใจดี เหลือใจดี น้อลูกไส้หล่า ชาติต่อไป ภพสิมา ค่อยเป็นลูกแม่อีกเทื่อเด้อคำเด้อ เกินแม่อากดอกเอาเหลือ ขอให้เจ้าเป็นลูกแม่กะทุกข์กันสาดสั่น สิขันเลี้ยงบ่เคียงหยัง อันนี้จังน้อลูกได้บ่ ถืกไผกะคือมัวละ จบข้าบัวละ ดอกสำนวน คำพ่อแม่ฮักลูกเต้า มันจริงแท้นะ โพดฮักหลายนั่นละเด้ละ ศรัทธา เอ้ย โอ้ย น้อ นั่นแหล้ว บัดนี้ จั่งว่าในตอนนี้นะ เฒ่าอาทินนากาพราหมณ์ได้ยินเมียฮ้องไห้ กะฟ้าวแล่นเร็วไวดา เลยบ่ทันเห็นใจ เบิ่งลมลูกชายน้อยนะ มาเสียใจแท้น้อข้อย บ่มีทางสิแก้ซอย มีลูกชายอยู่ผู้เดียว กะมาตายซ้ำจ่อย โปรดทำให้พ่อคิดนำนะ คำเอ่ยคำลูกไส้หล่า พ่อหายามาบ่ทันแก้โลดตายก่อน หัวอกของบิดร คำเพียงเอ่ยลูกแก้ว สร้างมาเฝ้าว่าด่วนตาย คำเอ่ยนะ แสนเสียดายกับปานนั้น ทั้งสงสารกับปานกัน บ่น่าเลยสิตายง่าย เหลือแฮงพ่อมุ่งหมาย สิฝากผีฝากไข้ไว้กับเจ้าดอกผู้เดียว พ่อสิเหลียวคันดูหน้า ไผเด้น้อสิคือแก้วอุ่น ทุนหัวเอ้ย คำเพียงโพดทำให้พ่อเหงา ไผกะพากันเว้า ว่าพ่อที่ดอกแพงของนะ ผู้บ่มองดูคักว่าแม่นจริงคือนั้นนะ นับแต่วันที่เจ้าไข้ สาวายามองใด เหนือใต้พ่อกะแล่น ลมใส่ดินแก่นแก่น ก้นขี้ทั้งจอกก็ แต่เที่ยววิ่งว่าแล่นหาคำเอ้ยนะ เมียกะว่าแต่พ่อบ้า ขี้ตานี้ก็จำเป็นนะ ถามแต่ยามันกะพอ เอิ้นหมอมาสิเสียแบ่งนะ ย่าขอแพงไว้ถ้าเจ้า จึงบ่เอาเงินทองที่หาได้ออกจ่าย พอบ่อยู่ดูดาย แล่นถามยาและหวาน ตามบ้านออกเมื่อยขาคำเอ้ยนะ ไผสิว่าพ่อบ้า ขี้ตานี้ก็จำเป็น พวกปากเหม็นสอพอแล้ว แต่มันสิจะเว้านะ แฮงคิดไปปัดแฮงเศร้า ลูกยังเหงามาตายก่อน ว่าอกเอ้ยของบิดร อันจุลีพ่อนี่หากไหล พ่อเบาเจ็ดบ่ทันนะ บ่น่าอายุสั้น ลูกพ่อที่แสนดี มัทธกุณฑลีเอ้ย พ่อเสียดายหายนะ เจ้าตายไป พอสิไปส่งเขา ทุกๆวันบ่ให้เจ้ายากฮ้อนประการแท้ ดอกอย่างใดคำเอ้ยนะ ให้ลูกรออยู่ป่าไม้ต้นใหญ่ไว้นานะ ถึงเวลาพอสิไปให้เจ้ามาดอกกินข้าวนะ อยากกินหยังให้ลูกเว้ากับบิดาอยู่กลางป่า พ่อบ่ขัดบุตตา ว่าแต่เจ้าอยากได้สิหาให้ดอกบ่เขียนคำเอ้ยนะ สิ้นแล้วละโลกนี้ลูกพ่อกุณฑลีนะ กำแพงเอ๋ยคนดีสิห่างหนีไกลเยินนะ เดินคนทางย่างคนเส้น ผู้หนึ่งเป็นผู้หนึ่งตาย นับแต่มื้อสิไกลห่าง ขอให้ลูกเดินทางไปคอยพ่ออยู่ป่าช้า ไปรอท่าอยู่ฮ่มไฮ่นะ เงินทองพ่อที่หาได้ พ่อสิหาบเอาไปนำนะ ให้เขาทำเป็นถุงใส่กะโหลงย่อให้นะ เจ้าจงเอาไปใส่ สองคนเฮาพ่อลูก บ่ต้องกลัวทุกข์ฮ้อน สนุกใส่ดอกใจกิน นายมนุษย์หูกิน คันชอบว่านินทากันนะ อีกบ่โดนนานหวานกะสิไปตามคนนะ ลูกตนเด้ลูกไส้ลา ไปซะเด้อบุตตา ไปแล้วให้คอยอยู่ ตัวลูกเอ้ย ลูกแก้ว คันไปแล้ว เอ้ยนะ ให้อยู่นี่สั่นดอกนานะ ลูกคำ โอ้ย นอ มาตะกุนตะลี ขึ้นมาก่อนลูกหลาน มาตะกุนตะลี เฒ่าอันนี้เอ้ย แม่นเจ้าฮ้องเจ้าไห้เฮ็ดหยัง ตอนนี้ลูกเฮาตายแล้ว ข้อยสิเอาไปเผาจูด ไปผู้เดียวแต่ข้อยกลัวชาวบ้านสิยากนำ บ่ต้องเอาหมู่เอาพวกไปนำดอกเนาะเฒ่าเนาะ ข้อยสิเอาลูกไปเผาเองดอกเฒ่า กลับมาแล้วติเฒ่าอันนี้ เฒ่าขี้ถี่ เอ้า สมใจเจ้าบ่บัดทีเนี่ย สมใจเจ้าคักบ่ อยากให้ลูกตายมันตายแท้แน่นอน ตายแล้วบ่มีวันคืนโค้งกลับมาหาเฮาอีกดอกเฒ่าอันนี้เอ้ย จั่งแม่นสมใจเจ้าคักบ่บัดทีเนี่ย ลูกตายในเทื่อนี้ก็เป็นย้อนเจ้านั่นล่ะเฒ่าขี้ถี่ สิมาเป็นย้อนข้อยหยังเฒ่าเอ้ย ข้อยคือยังแล่นหายาอยู่เฒ่า ก็ย้อนเจ้าแล่นหาหยอกหายานั่นล่ะ เงินคำกำแก้วบ่อึดบ่อยาก คือสิสมใจเจ้าคักบ่ ดีใจคักบ่ ลูกตายจากแล้วนะเฒ่าอันนี้เอ้ย เจ้าสิเว้าจั่งใดก็หว่างหนึ่งหั่นเจ้าว่าลูกเฮาตายไปแล้ว สิเอาไปเผาผู้เดียว บ่ต้องบอกพี่บอกน้อง กะโพกก็บ่จุด เครื่องไฟก็บ่จ้างว่าติ เอาจั่งซั่นล่ะเฒ่าเอ้ย เจ้าสิไปจุดเฮ็ดหยัง ไปจ้างมาหยังเครื่องไฟเฒ่า ย้านคนฮู้ยิน แม่น ย้านพี่ย้านน้องมาหุมกินสติ ยามมีคนตายน่ะเฒ่าอันนี้ จั่งซั่นล่ะเฒ่าเอ้ย พระก็คือกัน เจ้าอย่าไปมนต์เด้อเฒ่าเด้อ อ้าว มาสังว่าแต่เฒ่าอันนี้เอ้ย ตามของเมืองของบ้าน คันมีคนตายต้องมีสงฆ์จูงออกก่อน ก่อนสิขึ้นกองฟ้อน ต้องมีพระสงฆ์สวดด้วย ทำให้ได้แต่งทาน เจ้าสิเฮ็ดแปลกบ้านบ่อายหมู่เขาหรือ เงินทองก็มีแต่งทานดอกไปบ้าง กินทานสร้างนำลูกชายผู้ตายจาก ฝากพระสงฆ์องค์ข้าเจ้ายังสิได้ส่วนบุญต่อเฒ่าขี้ถี่ พระสงฆ์องค์ข้าเจ้าต้องมนต์มาให้บุญนั่น ต่อมาค่อยสิแม่นเฒ่าอันนี้ สิเอาไปถิ่มผู้เดียวจั่งใด เจ้ามาเฮ็ดผิดแปลกบ้านประเพณีเพิ่นบ่สั่งแต่เฒ่าอันนี้ เศร้าๆ เฒ่าเอ้ย เรื่องเสียเงินอย่าเจ้าเว้า สิเอาพระมาหยัง ช่วงนี้ฝนตกแดดออก เจ้าสิไปมนต์พระมาทรมานหยังเฒ่าเอ้ย เจ้าไปมนต์มาเฮ็ดหยัง ข้อยสิเอาไปเผาผู้เดียวดอกเฒ่าเอ้ย เอาสาดพันไปเผา ไปถิ่มไว้หัวนาก็แล้วเฒ่า พระบ่มนต์ คนบ่เอิ้น จั่งซั้น ชาวบ้านบ่เตือนหา สิเอาไปผู้เดียว สิเอาไปกินผู้เดียว จั่งซั้น เอ้ย มาคักมาแน่แท้ บ่เคยผ่าน บ่เคยพ้อ บ่เคยเจอ บ่เคยจวบ บ่เคยเห็นแห่งใดพ้อ หักหนีเว้น หนีไกลแม่ใหญ่เอ้ย มาสั่งเปลี่ยนเอาแท้ ลูกชายตายทั้งคน พระบ่มนต์ หมู่บ่เรียก เพื่อนบ่เอิ้น แพงไว้ตั้งแต่เงิน เฒ่าขี้ถี่เอ้ย ตามใจเจ้าแต่สิเฮ็ด ตามใจเจ้าแต่สิทำ เฒ่าๆ อันนี้ ข้อยละอุกอังเอาแล้วล่ะ แล้วแต่เจ้าสิเฮ็ดแนวใด ข้อยบ่สนใจเพราะไง ตามจิตตามใจแต่เจ้าโลด เฒ่าอันนี้ เฒ่าขี้ถี่ เฒ่าเอ้ย เซาๆ เว้าเรื่องสิเสีย เมื่อเศรษฐีพอห้ามเมียแล้วเรียบร้อย ก็อุ้มกอดเอาบุตรา เสื้อลำแพนพันกาย หัวดีก็เลยย้าย กายหัวหน้าถึงป่าช้า ทำกองพรเผาลูกอ่อน บอกลูกนอนอยู่ท่า วันเช้าสิส่งงาย ลูกหล่าเอ้ย นอนตายท่าพ่ออยู่นี่เด้อค่ำเด้อ มื้ออื่นเช้าพ่อสิเอาแนวกินเอามาส่งเช้า เจ้าอยากแนวใดพ่อสิหามาให้ แนวที่เจ้ามักพ่อสิเอามาส่ง มื้ออื่นเช้าท่าพ่ออยู่นี่เด้อค่ำเด้อ เนี่ย บัดนี้ ในตอนนี้ โอ้ย จักกล่าวถึงมัทธกุณฑลีน้อย ยามเมื่อหมอดมรณะ ได้เกิดเป็นเทวดา คันอยู่ถึงสวรรค์ฟ้า มีวิมานทองแก้ว วิมานทอง 30 โยชน์ สวดที่ผลที่นึกน้อม จอมเจ้าพุทธคุณ บุญที่ใจใสเหลี่ยม แก้วอ่อนพุทธังกูล ได้เป็นทุนติดตามส่งสนองถึงเฒ่า แม่ใหญ่เอ้ย ตายไปแล้วก็บ่เศร้า มีวิมานของนางบ่อึดอยาก อีหยังอาหารทิพย์ก็มากล้น อันนางฟ้าก็มากหลาย ยามสิเหาะดอกดวงใหญ่ ใหญ่ย่างไปทางใด ยามสิเหาะดวงไผ่ ใหญ่ย่างไปทางใด ขึ้นขี่ยนต์ยานบุญ อุ่นกะใจดอกไผ่แขวว บ่มีแนวคันเครื่องฮ้อน สนุกกีฬา สนุกนอน บ่เดือดร้อนดอกฮ้อนเฮง ฟังเสียงเพลงเทพ ฟ้าละงมก้อง ละงมก้องเสพงัน โอ้ย อันว่าบุญบาปนั้นเป็นของแน่บ่แว่หลัก แม่ใหญ่เอ้ย บาปมีจริงบุญมีคัก ดังพระครูเพิ่นสอนตาน ผลศีลทานมีแท้ พุทโธเมดอกนาโถ ธัมโมเมนาโถ สังโฆเมดอกนาโถ เฮาเพิ่งได้ดอกคักแน่ ไผทำบาปจะต้องแว่ ลงอบายดอกลมใต้ หมองไหม้ดอกขี้ไฟ นะ การเลื่อมใสพระพุทธเจ้า หรือว่าตอนดอกคำสอนนะ มีผลดีแน่นอน เกิดพลาดอกจริงแท้ โอ้ย ขอแก่นี้ละชนเพื่อน ละเครือก่อพุทธศาสตร์ อย่าประมาทดอกมาดม้าง ให้ร่ำสร้างดอกส่วนดี ในมื้อนี้ละกำฝ่าย มัทธกุณฑลี มีจิตใจเกษมตัน เบิ่งวิมานตะการกอง งอคอดูแดนใต้ ชาวโลกานาทุเรศ สร้างแต่เหตุเดือดร้อน โอ้ย สร้างแต่เหตุดอกเดือดร้อน ปานนอนข้างดอกแผ่นหิน ศีลบ่เอา ธรรมบ่เข้า ภาวนาบ่จักจ่าย คือหนีกันดอกบ่เว้น ละเป็นนาเวทนา เอ้ย มองลงไปดอกป่าช้า เห็นแต่ซากกองฟอน เห็นบิดอนดอกมารดา เห็นมารดา เห็นบิดาของตนควันค้าง คันฮ่ำไห้ดอกทั้งเว้านะ พ่อของเฮาเป็นคนใบ้ พ่อหากนำเอาข้าวของกินดอกมาส่ง น่าสิทานให้พระสงฆ์ อุทิศสาหยาดน้ำ ยังสิได้ตอนพลังนะ แม่ใหญ่เอ้ย อ้ย หาพาเข้าไว้ป่าช้า บัดเอิ้นลูกมากินเด่นน้อ จะแม่นเป็นฮ้ายเด้ออีพ่อข่อย มองลงไปป่าช้าได้เกิดเพ้นเทวดาเลยแม่ใหญ่ ผู้ดีกว่าเก่าพุ้นเด้อ ทั้งใหญ่ทั้งยาวทั้งขาวทั้งหล่อเด้อ เหลี่ยมมุ่งมุ่งพุ้นเด้อ เดี๋ยวลงไปป่าช้าลิตนอีพ่อลาวฮ้าย จักว่าเฮ็ดอีหยังดอก หาบแอกหาบแอนมาส่งเข้าลูกอยู่ผีป่าช้าพะนะใหญ่ โอ้ย อุทิศสาหยาดน้ำยังสิได้เกิดพลัง หาพาเข้าไว้ป่าช้า บัดเอิ้นลูกดอกมากินเด่นน้อง บ่ได้ยินดอกคำสอน ดอกเพิ่นเทศนาอ้างนะ เดินผิดทางย่างผิดเส้น บ่มองเห็นดอกคุณค่า หาพาเข้าไว้ป่าช้า มีแต่ฝูงดอกมดน้อย สิมายื้อดอกแย่งกัน โอ้ยนะ โอ้ย เกิดเป็นวันมีแต่ให้ดอกโศกกัน เอิ้นหาเรียกดอกบุตรามนะ อยากเห็นตนอยากเห็นตัว อยากเห็นตนอยากเห็นตัว ละจั่งใดสิเห็นได้ เพิ่นว่าฮีดอกคนไห้ นำคนตายไร้ประโยชน์ พ่อใหญ่เอ้ย ให้นำหมอกกระเบื้อง ยังสิได้ขวามาคำนะ อาทุชนละเนตรน้ำ หาประโยชน์บ่มีนา น่าสงสารพระบิดา พระบิดาตานีแพงนั้นเป็นไห้นะ ยามลูกเจ็บดอกป่วยไข้ หมอบ่หา ยาบ่ใส่ บัดยามลูกดอกตายไป เที่ยวเอิ้นตัวดอกป่าช้า อยากเห็นหน้ากะเฮียกหานะ โอ้ยเด้น้อง คิดไปมา ซ้ำว่าพ่อผีบ้า ซ้ำว่าพ่อดอกหลงผิด ผู้หนึ่งไปดอกเมืองมิตร เฮ็ดจั่งใดสิคืนคงนะ เอาละคันบ่ลงไปไขข้อความจริงแจ้งกระจ่าง พ่อสิเดินผิดทางในมื้อนี้ ในวันนี้สมมุติว่าเป็นมื้อเช้า มื้อใหม่อรุณไข แม่ใหญ่เอ้ย มัทธกุณฑลี เทวบุตรสิไปลัดพ่อคิงผู้เคยเลี้ยงนะ จึงแปลงเป็นคือเข้า มัทธกุณฑลีนั่นคือเก่า ไปรอพ่อน้อแจ่มเจ้า แจ่มเจ้า เพิ่นสิมาส่งเข้าในยามเช้า เนี่ย อยู่ป่าดงนั่นละนางนะ สัตทาย เย็นน้อ นั่นแล้ว จั่งว่าในตอนนี้นะ กลางคืนเอ้ย สั่งมาดลเอาหาย กลางวันเอ้ย จั่งแม่นนั้นเมิดง่าย ง่ายกะได้ทอกง่าย ขวมกะได้ทอกขวม นอนได้กะทอนอน อ่อนสอนเด้ ลูกชายหล่ามานี่ไกลจากพ่อแม่ บ่ทันเฒ่าบ่ทันแก่ มาหนีตายอีกซ้ำ โพดทำให้พ่อคิดนำนะ กลางวันเอ้ย โพดนั้นคำ ตาวันเอ้ย โพดนั้นคำ กลางคืนเอ้ย หาตำ จั่งแม่นนั้นแจ้งให้ นอนขวมพองง่าย ยายเอ้ยนะ พองอยากตายตามบุตรหล่า พองอยากตายตามหล่า บุตรตาให้พ้นโศก โชคบ่มีลูกน้อย บัดตายจ่อยจากจรเด่นน้องนะ จักผีดอนหรือผีหญ้า จักผีนาตาปู หรือแม่นอาหักบ้านสถานกุมโกรธเคืองนะ จั่งทำให้ลูกเลี้ยงตายจากไปเป็นผี หนีจากไปเป็นสร้างห้างสะเทือนไกลเยิน ไปหาเอิ้นหาลูก เอิ้น ไปหาเอิ้นหาลูก เอิ้นจนว่าคอแอบแห้ง อยากเห็นหน้าก็บ่เจอเด่นนอน ละนอนละเมอปานผีเข้า นั่งจับเหงาอยู่คือไก่ ไปส่งข้าวยามใด ลูกบ่กินให้จ้อย คอยได้กะทอคอยนะ หรือแม่นลูกอ่อนน้อย สังพ่อบิดานะ บ่รักษาเวลาเป็น จั่งบ่มาจาตานนะ เว้าพื้นยา เว้าพื้นหวาน พ่อคือหาจาละอ่อน จนว่าหัวเขาคอน กว่าสิได้แต่ละต้น จนเนื้อว่าอ่อนเพลีย เมียก็ได้แต่หายว่าบ่จ่ายเงินตานะ หมอรักษาฟรีๆ ก็ย่อมไข้สิไปเอิ้นนะ มันเอาเงินเอาซ้ำนะ มันเอาเงินเฮาซ้ำ ค่าเดินทางก็เอาอีก ไผสิเสียสละได้มันหายให้ ก็ย่อมขายนะ ในมื้อนี้อยู่บ่ได้สิไปเรียกเอาบุตรตานะ เตรียมอาหารปูปลาแต่งของเอาไว้นะ ไปจนเห็นไปจนพ้อ บ่วันใดกะวันหนึ่ง จะต้องไปให้ถึง จะต้องไปให้พบพ้อ ได้จะเว้าจั่งสิเซานะ ตื่นจากนอนตอนเช้า แต่ก่อนไกลใจกะสั่นนะ ขยันไปขยันมา บ่จมเลยทั้งหลังนะ อยากพบอยากเห็นหน้า บุตรตาตนได้เว้าต่อ มัทธกุณฑลีเอ้ย ฟ้าวรีบมาหาพ่อ พ่อนั่นมาส่งข้าวมากินถอนยาสินานนะ น่าสงสารเหลือหา อ้ายเอิ้นลูกชายจนเสียงลา เอิ้นว่ามาลูกมา เดินเลียบรอบป่าช้า น้ำตาย้อยอ่อนมาลูกนะ มัทธกุณฑลีลา มาขมามาหาพ่อ พ่อนี่เอาข้าวห่อกับอาหารฮ้อนฮ้อนมาต้อนหีบแล่นไว้นะ เจ้าหนีไปอยู่ไส พ่อมาหาทุกวันมื้อ คือบ่เห็นฮอดอ้าย คือบ่เห็นฮอดกิน ลาคำเอ้ย รีบมากินข้าวน้ำ พ่อมาแล้วนะ อย่าแซวหนีสั่นดอกน้ำนะ ลูกคำ โอ้ยน้อ ใหญ่เอ้ย เช้ามื้อนี้ข้อยก็มาส่งข้าวลูกคือเก่า มัทธกุณฑลีเอ้ย อยู่ทางใดลูกหลา มาค่ำมา พ่อเอาแนวกินเอาของเจ้ามักมาให้แล้วลูกหลาเอ้ย มัทธกุณฑลี ได้ยินเสียงบ่ พ่อบ่คำ มัทธกุณฑลี ในคราวนั้นมัทธกุณฑลีน้อยนำหนอเทวบุตร หยุดฟังเสียงพระบิดาเรียกขานวันเอิ้น เตือนให้ไปกินข้าวฟังสำเนาสงสารนี้ จึงแปลงเพศทันทีมีรูปร่างดังเขาเฮไห้อยู่ป่าไพร ได้ยินเสียงพ่อฮ้องไห้ก็ไห้ตอบคือกัน ฮ้องตลบควันค้างโอดโอยทั้งโอย เสียงโอยโอยอยู่ในดาวบ่พอคาวเลยพ่อพอ น่าสงสารเด้น้อ พ่อมาฮ้องเฮียกเอิ้นอยากเห็นหน้าลูกชาย ขาย่างใหญ่ปากกะเล่าโอยโอย ปากกะเล่าควันค้างอยู่ป่าไพรในดาว ก็มีนักกาละครั้งนั้น คราวนั้น พราหมณ์แลจ้องไปมาอยู่กลางป่า เห็นแต่กุมารายืนกอดอกฮ่ำฮ้อง มองแล้วซื่นใจ แม่นผู้ใดเด้นี่ มาคือกุณฑลีเอาฮ้ายแท้นอ หามองเบิ่งหน้ามองเบิ่งตา มาคือไปหมดตลอดเกลี้ยง เสียงเว้าบัดแห่งคือ เจ้าผู้คำตอนตือ คือแม่นทุกแนวใด อดพอใจวาจาบอกพ่อมาเดี๋ยวนี้ มีหยังน้อท้าวน้อ คือได้ฮ้องฮ่ำไห้ เทวดาลงมาลมมาแฮงแท้น้อ นี่ล่ะเพิ่นว่าบารมีเทวดาลมวือๆ แม่นหยัง คือว่าจั่งซี้ดอกพ่อพราหมณ์เอ้ย เดี๋ยวนี้ข้ามีเรือนรถไว้ทำโดยแท่นทองคำ แต่หากยังแนวเดียวแต่บ่ทันมีล้อ จักสิหาเอาล้อทางใดมาใส่ ถ้าหากหาบ่ได้ต้องตายถิ่ม ย้านตายถิ่มกะส่วนยอมซั้นแหล้ว ข้านี่เป็นทุกข์ย้อนเพราะล้อรถบ่ทันมี จั่งได้มาเฮฮนอยู่ป่าดงพงดาวจั่งซั้นล่ะพ่อใหญ่พราหมณ์ ดูรามาณพน้อย บ่ต้องทุกข์อุทัยขัน ล้อของมันแม่นสิทำด้วยหยัง บอกพ่อมาเดี๋ยวนี้ เจ้าสิลองล้อแก้ว ล้อทองคำ ล้อเงินก็ตามซ่าง พ่อนี่มีป่องทางสิหาให้แก่เจ้า ว่าแต่เว้าบอกพ่อมา เจ้าได้อยากได้แบบใดบอกพ่อมากั๋นนะคำเอ้ย ฟังเด้อพ่อพราหมณ์ สิเว้าให้ฟังคักๆ เด้อ เอาเว้ามา เดี๋ยวนี้ท่านเฮฮนถึงไผ ตนเฮาคือคนนั้นเด้อ เอาเว้าง่ายๆ ตอนนี้เว้าเดี๋ยวนี้เจ้าว่าเจ้าคือมัทธกุณฑลีซั้นติ แม่น หล่อก็เก่าบ่อีพ่อ เอามันแม่นอยู่บ่ เจ้ามาหาตั๋วหาตาตั๋วหาล้อไหลหาเว้าไปทั่วหลาย บ่ได้ตั๋วบ่ได้ต้มเด้อ เดี๋ยวนี้ตายไปแล้วไปเกิดเทิงสวรรค์พุ้นเด้อ สิบอกให้นะครับ แล้วบัดทีนี้คือมาฮ้องฮ่ำไห้ อยากได้หยัง อยากได้ล้อหยัง อยากได้ล้อพระอาทิตย์ ล้อพระจันทร์ อยากฮู้บ่ว่าเป็นหยังจั่งได้เกิดเป็นเทวดา เอาอยากฮู้นั่นล่ะ ปกติแล้วมัทธกุณฑลีบาตรบ่เคยใส่ วัดบ่เคยเข้า เป็นหยังคือได้ไปเกิดว่าเทิงสวรรค์ เอาอธิบายให้ฟังกั๋นน่ะ ในตอนที่มัทธกุณฑลีหายใจปาก่อนสิตายอยู่หั่น ผมนี่เด้อ เหลือบไปเห็นพระโคดมเพิ่นกายเสด็จมา มาบิณฑบาต แล้วเพิ่นก็มาหยุดอยู่หน้าบ้าน หม่องมัทธกุณฑลีนอนป่วยพอดี มัทธกุณฑลีเห็นจั่งซั้นแล้ว ก็เกิดศรัทธาเลื่อมใสในบวรพระพุทธศาสนา เลื่อมใสในองค์พระสัมมาสัมพุทธเจ้า มือกะยกหักบ่ได้ดอก สิไหว้เพิ่นกะไหว้บ่ได้ เพราะว่าป่วยแฮง หายใจปา ยังแต่จิตดวงเดียว ก็เลยนึกนอบน้อมว่า ว่าจั่งใดบัดติ จั่งใด พุทโธเมนาโถ พระพุทธเจ้าเป็นที่พึ่งของเรา ธัมโมเมนาโถ พระธรรมของพระพุทธเจ้าเป็นที่พึ่งของเรา สังโฆเมนาโถ พระสงฆ์เป็นที่พึ่งของเรา พอแต่ดับขันธ์แล้ว ดวงจิตนี่ก็เลยลอยขึ้นสู่เมืองสวรรค์วิมานแก้วจั่งซั้นล่ะพ่อใหญ่พราหมณ์ แล้วบัดทีนี้เฮามาเฮฮนไห้อยู่นี่ อยากได้ล้อพระอาทิตย์ ล้อพระจันทร์ สิหาให้เฮาได้บ่ซั้นดอก สิหาให้ผมได้บ่ซั้นดอกพ่อพราหมณ์ เจ้ามาเว้าเป็นบ้าคือคนปัญญาอ่อนแท้ ผู้ใดสิเอาได้พระอาทิตย์พระจันทร์นั่นน่ะ สิเป็นบ้าจั่งใดหั่น เอาคนดีเขาบ่ให้เอาดอก มันเอาบ่ได้ ผมว่าผมเนี่ยให้เอาล้อพระอาทิตย์ล้อพระจันทร์เนี่ย แม่น ว่ามัทธกุณฑลีป่วงบัดติ จั่งซั้น บ่ได้ป่วงเด้อ เจ้านั่นเด้อ หาพาเข้ามาป่าช้าแล้วก็ฮ้องเรียกเอาลูกเจ้าของหั่นมากินเด้อ แม่นผู้ใดป่วงก็กัน เจ้าเอามาวางไว้ผีป่าช้ามีแต่มด แล้วมันสิมาเจาะเนาะ แม่ใหญ่ก้อนเนาะ เอาเว้าจั่งเว้านี่พ่อเฮ็ดบ่ถูกซั้นติ บ่ถูกแล้ว เจ้าต้องไปวัดให้พระเจ้าพระสงฆ์เพิ่นได้รับได้จับได้บาย แล้วก็อุทิศหยาดน้ำส่งบุญไปให้ แปรสภาพบุญไปให้มัทธกุณฑลี หรือว่าคนตายเนี่ยจั่งสิได้รับส่วนบุญส่วนกุศล เสด็จพ่อใหญ่พราหมณ์ เจ้าเนี่ยป่วงก็ผมเด้ เอาเจ้ามาเว้ามานั่นพ่อสิเข้าใจ เอาจั่งซี้ ต่อไปนี้พ่อสิยึดเอาคำเจ้าบอก พ่อสิยึดคำเอาเจ้าสอน พ่อบ่อายดอกสิเขือถอถือเจ้าเอาเป็นครู เอา มันสิสากค่ำทาง มันมืดมาแล้ว ฝนสิตกค่ำ พ่อสิเข้าสู่บ้านบ่ได้ลูกค ำ เอา คันจั่งซั้นข้าขอโมทนาน้อม ในความคิดที่ถูกต้องของพ่อพราหมณ์เด้อ ขอให้พ่อพราหมณ์ตั้งมั่นในพระรัตนตรัยแก้วทั้งสาม ให้ทำบุญสุนทานเด้อพ่อพราหมณ์เด้อ กระผมอนุโมทนานำเด้อ สาธุ เอาแม่ใหญ่สาธุนำกันเด้อ กับพ่อใหญ่พราหมณ์เด้อ สาธุ พุ้นน่ะ เห็นบ่ เอา ต่อไปพ่อก็สิยึดถือมั่นในพระพุทธพระธรรมพระสงฆ์คือกันล่ะคำเอ้ย บัดนี้นะ ในตอนนี้นะ อวสานสุดเสียง เสียงพระธรรมศิลาฤกษ์ ศึกศิลาห่อเขา ผีเป่าเสียงโพง แม่ใหญ่เอ้ย ถึงวาระสิไว้โค้งดอกหันไว้ไปคนทาง พระกะคืนเมือวัด ฝ่ายกะโยมกะกลับบ้าน ตะวันแลงลงคอย ยามสายยังบ่าย เทศน์กะเทศน์มาหลาย โยมผู้ฟังกะอ่อนล้า ว่าพอแล้วดอกแก่กัน ผู้ที่มีหลานน้อย มานำซ้ำกวนแอว ฟังแต่เสียงแซวแซว ทั้งพ้องไห้พ้องฮ้อง แม่ยายเฒ่าบาดแฮงอ่อย ผู้ลางคนจนว่าลงแสงปอย พระผีปลอบๆ บ่เคยเห็น สร้างบ่ดูตะเวน เทศน์ตายโดนหาย ทั้งพ้องคิดเสียดาย พ้องอยากฟังเหมิดมื้อเหมิดคืน กะบ่จมแล้ว แม่ใหญ่ก่อนเอ้ย บัดทั้งไข้ละบ่เพิ่ม บ่เพิ่ม บ่เพิ่ม จักเป็นแท้ดอกอีหยัง เหมิดแล้วบ่ใหญ่ เอาไว้แต่ซื้อผงชูรสกินเด้อ เอาละ ยังไว้สาก่อน ถอนอกลอน วังสุนทร จันทร์สุริยันสิไว้ลงดอกปงไว้ แม่ใหญ่เอ้ย หามีงานขึ้นใหม่ อย่าลืมไปใส่นิมนต์แน่เด้อ ฉันจะมาเสนอเทศน์ให้จนได้ เทศน์ที่หน้าฉันจะไม่เอาขาย แต่วันนี้ต้องเอา เพราะเป็นการยกครู ขอให้โยมจงรู้จงมารับเอาพร น้อโยมแม่ น้อโยมพ่อผู้ฟังเทศน์ดอกมื้อนี้นะ เด้อโยมแม่ ให้พวกเจ้านี่ละได้สมดังมโนรส ปรากฏในละเมืองคน อย่าทุกข์จนดอกเงินใช้นะ สาธุเด้อ ให้โยมพ่อโยมแม่ ตุ้มลูกเต้าตะพองเฒ่าหมื่นวัดสาม โอ้ย คันแม่นทำการค้าหากำไร ก็ให้ได้ดอกง่ายๆ ขายเป็ดย่างไก่ย่าง สตางค์นั้นให้ลังโฮม ขายขนมข้าวต้มผัดหมี่หรือแตงโม สิงคโปร์ขนมพอง ถั่วดินเจ้าหรืออ้อย เสียขายทองดอกขายสร้อย นาฬิกาเสื้อใหญ่ เงินให้ไหลดอกวืนๆ เข้าถุงเจ้าหมู่กะโยมนะ ณ ตอนนี้ ในตอนนี้เจ้าหัวหลาน จารย์สุริยัน มาเทศน์แล้วส่ำนี้ให้จำไว้เด้อแม่เด้อ บ้านของฉัน บ้านวังเจริญ ตำบลวังหินลาด อำเภอชุมแพ จังหวัดขอนแก่น มาวันนี้ พระอาจารย์ยศ หรือว่าหลวงพ่อยศ หรือว่าหลวงปู่ยศ เพิ่นนิมนต์มาเทศน์ โอ้ย ก็เป็นบุญแล้วพี่น้อง ได้เห็นหน้าพ่อแม่โยมนะ เอาละเนาะ ตอนนี้แม่ใหญ่เอ๋ย บ่แม่นมนต์มาตาย ว่าไปโดนก็สิตายสำหรับคนใจขาด มนต์มาเทศน์แล้วเท่านี้ ฉันสิลาพวกหมู่เจ้ากะโยมเฒ่านะ ให้อยู่ดีมีงานนา จังคอยฟังนั่นละเด้อ ศรัทธา โอ้ย น้อม เอา รับพรก่อนใหญ่ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัส สะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจ จัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง